전남 무안국제공항에서 발생한 제주항공 여객기 추락 사고와 관련해 논란이 일고 있습니다. 해당 사고로 탑승자 181명 중 179명이 사망한 가운데 한 카페 사장이 아르바이트생에게 망언을 한 사실이 밝혀졌습니다. 이 사장은 비행기 터진 거 봤지? 라며 해외여행을 가는 학생들에게 추락할 일 생기면 나한테 먼저 알바 구하세요 하라 고 메시지를 보냈습니다. 이 발언은 누리꾼들의 큰 반발을 일으켰고 일부는 해당 카페 본사에 민원을 넣는 등 강력히 대응하고 있습니다. 현재 카카오맵에서는 별점 테러도 이어지고 있는 상황입니다. 이러한 사건은 인류애를 의심하게 만들며 사회적 논란을 더욱 부추기고 있습니다.